އަމިއްލަޔަށް ވެއްލޭ އުނދޯލި. މި ހަފްތާގަ މި ގެނެސްދެނީ ބިންމާ އިބްރާހިމް ވަހީދު އަޅުގަނޑުމެންނަށް ހަދިޔާ ކުރައްވާފަ ވާހަކައެއް. މި ވާހަކައިގެ ނަމަކީ އަމިއްލައަށް ހެއްލޭ އުނދޯލި. އުއްމީދު މިކުރަނީ އެހުންތެރިންނަށް މި ވާހަކަ ވެސް ކަމުދާނެ ކަމަށް. އަމިއްލަޔަށް ވެއްލޭ އުނދޯލި. އަހަރެންގެ ބަނޑުގަ ފަރިޔާލު އޮތްއިރު، މާބޮޑު އެހެން އަންހެނެކޭ އަހަންނެކޭ ތަފާތެއް ނެތޭ. އެހެން މީހުންނަށް ދިމާވާ ހުރިހާ ކަމެއް އަހަންނަށް ވެސް ދިމާވިއޭ. ތެދަށް ބުނަންޏާ އަހަރެން އުޅުނީ ތަންކޮޅެއް ހާލުގައޭ. ބުރަކޮށް މަސައްކަތް ކުރާތީއޭ. ހުރިހާ ކަމެއް ބަދަލުވީ އެ ދަރިފުޅު ދުނިޔެއަށް އައިތާ ދުވަސްކޮޅެއް ފަހުންނޭ. މިއީ ފަރިޔާލު ލިބުނު ފަހުން ހިނގާދިޔަ އަޖައިބެއްކަހަލަ ހަގީގީ ހާދިސާތަކެއްގެ މައްޗަށް ބިނާކޮށް ލިޔެފައިވާ ވާހަކައެކޭ. އެއީ 1970ގެ އަހަރުތަކުގެ ތެރެއިން އަހަރެކޭ. އަހަރެންގެ ފިރިމީހާ އަޒީޒަކީ މަސްވެރިއެކޭ. ފަތިހު މަހަށް ފުރާގޮތަށް އޭނާޔަށް އާދެވޭނީ އިރުއޮއްސޭ ދަޅަޔަށޭ. ނުވަތަ އެއަށްވުރެ ވެސް ތަންކޮޅެއް ލަހުންނޭ. ގޭގަ އުޅެނީ އަހަންނާ އަހަރެންގެ ދެ ދަރިންނޭ. ދޮށީ ދަރިޔަކީ ޖަމީލޭ. މަދަރުސާޔަށް ނުދަންޏާ ގޭދޮށު ކުދިންނާއެކުގަ ކުޅެން ޖަމީލް އުޅެނީ ބޭރުގައޭ. އަހަރެން ނިދަން އޮންނަ ހުރިހާ ވަގުތަކީ މަސައްކަތް ކުރާ ވަގުތޭ. މަސްކެއްކުމާ، ހިއްކުމާ، އަވިލުމާ، ރިހާކުރު ކެއްކުމޭ. މަސްވެރިކަން ދަށިއްޔާ ރޯނު ވެށުމޭ. ފަންގި ވިޔުމޭ. މަސައްކަތްތައް ކުރާއިރު ފަރިޔާލު ބާއްވަނީ ގޭގެ އެތެރޭގައޭ. އެކަމަކު އަހަންނަށް ފެންނަ ހިސާބުގައޭ. އެހެންވެސް ކުޑަކުދިންނެކޭ އެއްފަދައިން ފަރިޔާލު ވެސް ނިދިން ހޭލާ ވަގުތު ރޮޔޭ. ދަރިފުޅު ރޯއަޑު އަހަރެންގެ ކަންފަތުގަ ޖެހޭއިރަށް ކޮންމެ ކަމެއް ކުރަން ހުރި ނަމަވެސް އެކަމެއް ހުއްޓާލާފަ ދަމޭ. ފުރަތަމަ ދިމާވި ކަމަކީ ދަރިފުޅުގެ ރުއިން މަދުވަމުން ގޮސް އެއްކޮށް ހުއްޓުމޭ. އޭނާ ހޭލައިފިތޯ ބަލާލަން ދާއިރު އޮންނާނީ ހޭލައޭ. ދެން ވާންފެށި ގޮތަކީ ނިދާ ހޭލުމާއެކު ހޭން ފަށަނީއޭ. އެކަން ފުރަތަމަ ހިނގި ދުވަހު ދަރިފުޅު ހެނީ ކީއްވެގެންތޯ ބަލަން އެނދު ކައިރިއަށް އަހަރެން ދިޔައިމޭ. ފަރިޔާލު އޮންނަނީ ވަކި ހާއްސަ ދިމާއަކަށް ބަލަހައްޓައިގެންނޭ. އެއީ ގޭގެ އުތުރު ފަރާތު މަތީ ކަނޭ. އަހަރެން ބަލާލިއިރު ކުޑަމިނުން ކުލައެއްގެ އެއްޗެއްވެސް އެތާކު ނެތޭ. އެއީ ގޭގެ އެންމެ އަނދިރި ކަނޭ. އެތަނަށް ބަލަހައްޓައިގެން އޮވެ ބިނދިބިނދިފަ ދަރިފުޅު ހޭންޖެހޭ ސަބަބެއް އަހަރެންނަކަށް ނޭނގުނޭ. އެ އުމުރުގަ ކުދިން އެވަރަށް ހެނިކޮށެއް އަހަރެން ނުވެސް ދެކެމޭ. އެ ދުވަހު ކުޑަކޮށް ބިރުގަތޭ. ފަހުން އާދަވީއޭ. ފިރިމީހާވެސް އެކަމާ އަޅައެއް ނުލިއޭ. އަހަރެންގެ ސުވާލުތައް ގިނަވާން ފެށިއޭ. ތަންމައްޗަށާ އުރައިގެން ހުންނަ މީހާގެ ގަޔަށް ތުއްތު ކުދިން ހީސްލައޭ. ފަރިޔާލު އެކަން ނުކުރަނީ ކީއްވެގެން ހެއްޔޭ؟ ސޮންޏަށް ނުބާލުވައޭ. ހޮޑެއް ނުލައޭ. ފެން ނުވެރުވިޔަސް ދާހިއްލާ ގައިން ނުބާވަހެއް ނުދުވައޭ. އެއީ ކީއްވެގެން ހެއްޔޭ؟ ކިރިޔާ އިށީނދެ އިނދެވޭ ވަރު ވީމާ ވަށައިގެން ބާލިސް ޖައްސާފަ އޭނާ ބައިންދަނީ ގުނާ މަތީގައޭ. ހެނދުނުއްސުރެން ހަވީރު ވަންދެން ބޭންދިޔަސް ފަރިޔާލެއް ނުރޯނެ. ބަނޑުހައިވެގެނެއް ނޫޅޭނެ. ފަރިޔާލު އަބަދުވެސް ފުރިފަ ހުންނަ ކަހަލައޭ. ވަރުދެރައެއްވެސް ނުވޭ. ބައްޔެއްވެސް ނުނެވޭމޭ. ފިރިމީހާ ބުނިގޮތުގަ ބަނޑުހައިވީމާ ކުދިން ރޯނެ. އެކަމަކު އެ ދަނޑިވަޅެއް ނައޭ. އަހަރެން ހީކުރީ އެއީ ބައްޔެއްގެ އަލާމާތެއް ކަމަށޭ. އެހެންކަމުން ޝަރީފާ މަޝްވަރާ ކުރީމޭ. އޭނާއަކީ ފިރިމީހާގެ އާއިލާގަ ހުންނަ ދިވެހި ބޭސްވެރިއެކޭ. ވާގޮތެއް އޭނާއަކަށްވެސް ނޭނގުނޭ. އޭނާ ލަފާދިނީ ވަކި ވަގުތުތަކެއް ކަނޑައަޅައިގެން ދަރިފުޅަށް ގާތުން ދޭން އާދަކުރުމަށޭ. އަހަރެން ކަންތައް ކުރީ އެގޮތަށޭ. ބުއްބޯން ނޫޅެންޏާ ގަދަކަމަކުން ނުދެމޭ. ފަރިޔާލު އެކަނި ހާލަށް އިށީނދެގެން އިނދެވެން ފެށުމުން އޭނަ ގާތުގަ އެހެން ކުއްޖަކު ކުޅެން އިންނަ ކަހަލައޭ. ކުއްޖެއް އިންނަހެން ހީވަނީ ފަރިޔާލު ބަލާ އުސްމިނެއްގެ ސަބަބުންނޭ. ދަރިފުޅަށް ބަލަހައްޓައިގެން ދުރުގަ އަހަރެން ހުންނަމޭ. ހިތުގަ ސުވާލުތައް އުފައްދަމުންނޭ. ފަރިޔާލަކީ ކާކު ހެއްޔޭ؟ ކިހިނެއް އައި ކުއްޖެއް ހެއްޔޭ؟ އަހަރެންގެ ބަނޑުން އޭނާ ވިހެއީ ކީއްވެ ހެއްޔޭ؟ ރަށުގަ އަހަރެން ނޫނަސް ކިތަންމެ އަންހެނުންނެއް އުޅޭ. ވީއިރު ފަރިޔާލުގެ މަންމައަކަށް އަހަރެން ވާންޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ އަހަރެން ގޮސް ދަރިފުޅު ގާތުގަ އިށީންނަމޭ. އެ މައުސޫމު ދެލޮލަށް ބަލަމޭ. ލޯބި ފިޔަވާ އެހެން އެއްޗެއް އެ ދެލޮލަކު ނުހުރޭ. ބަލަން އިންނަ ގޮތުން ހީވާނީ އަހަރެންގެ ހިތުގަ ސުވާލުތައް އުފެދޭތީ ދަރިފުޅު ގާތަށް ހިނިއައިސްފާ އިންނަ ހެންނޭ. ބުނާ ކަހަލައޭ. މަންމަ ބިރުނުގަންނާށޭ. އެއީ އެއްވެސް ކަމެއް ނޫނޭ. އާނއެކޭ. އަހަރެން ބިރުގަންނަން ޖެހޭ ކަހަލަ އެއްވެސް ކަމެއް ނުވޭ. ހައްތަހާވެސް ވަނީ އަހަރެން ހައިރާންވާ ކަހަލަ ކަންތައްތަކެއް. ގަބޫލުކުރަން ދަތި ކަންތައްތަކެއް. އެހެންނަމަވެސް އަހަންނަށް ފަސޭހަވާ ކަހަލަ ކަންތައްތަކެއް. އަޅެ ތީ ކާކުތަ؟ ހިތުގަ އުތުރިއަރަމުން ދިޔަ ލޯބި ބަންޑުން ކުރަމުން އާއްމުކޮށް އަހާ ސުވާލު އަހަރެން އަހަމޭ. މަންމަގެ ލޯބި ލޯބި ދަރިފުޅުގެ ހުރިހާ ސިއްރެއް މަންމައަށް ކިޔާދޭން ވީނު. ހިނިއައިސްގެން އަހަންނަށް ބެލުން ފިޔަވާ އެހެން ކަމެއް ފަރިޔާލު ނުކުރޭ. އޭނާޔަށް ހިނގެން ފެށުމުން ދެން ފާހަގަކުރެވެން ފެށީ އެހެން ކަމެކޭ. އެއީ ގޯތިތެރޭގަ ހުންނަ ކުޑަ އުނދޯލި އަމިއްލައަށް ހެއްލުމޭ. ވައި ހިނދި ގަސްތައް ގާވެފަ ހުއްޓަސް ކުޑަ އުނދޯލި ހެއްލެން ފަށޭ. ހެއްލަމުން ބާރުވަމުން ގޮސް ވަރަށް ބާރުވެފަ މަޑުވަމުން ގޮސް ހުއްޓޭ. ބައެއްފަހަރު ފަރިޔާލު އުނދޯއްޔަށް އެރީމާވެސް ހެއްލެން ފަށޭ. އެކަންވެސް ފުރަތަމަ ފެނުނު ދުވަހު ދުވެފަ އައިސް އުނދޯލި ހުއްޓީމޭ. ތަކުރާރުކޮށް އެކަން ވާން ފެށުމާ ދުވަހަކުވެސް ފަރިޔާލު އުނދޯލިން ނުވެއްޓޭތީ ފަހުން އާދަވިއޭ. ކުޑަކުދިން ބޮޑުވާއިރު ވަރަށް ގިނަ ކުދި އަނިޔާތައް ވޭ. ތަންތަނުން ވެއްޓުމާ، ކައްސާލުމާ، އިނގިލި ފިތުން ކަހަލަ އެތައް ކަމެއް ވޭ. އަހަރެންގެ ދަރިފުޅަށް އެއިން އެއްވެސް ކަމެއް ނުވޭ. އެހިސާބުން އަހަންނަށް ވިސްނެން ފެށީ ފަރިޔާލަށް އިތުރު ރައްކާތެރިކަމެއް ލިބިފައިވާ ކަމެއް. ނުފެންނަ ކުއްޖެއްގެ އެކުވެރިޔަކަށް ފަރިޔާލުވެ، ފަރިޔާލުގެ ހަށިފާރަވެރިޔަކަށް އެކުއްޖާ ހުންނަނީ ބާއޭ ހިތަށް އެރިއޭ. އެ ސުވާލުގެ ޖަވާބު ހޯދުމަށްޓަކާ ފަންޑިތަވެރިއެއްގެ އެހީ ހޯދާ ހިތެއް ނުވިއޭ. އަހަރެން އުޅެނީ ރަށުގަ ކަމަށް ވެފަ، އެދުވަސްވަރުގެ ގޮތުން ކުދިން ކުޅެންދޭނެ މާގިނަ އެއްޗެހިތަކެއް ނުހުރޭ. އަހަރެން ދެނީ ފަންވަތެކޭ، ނުވަތަ ރޯނުކޮޅެކޭ. ފަރިޔާލަކީ އެގޮތަށް ދޭ އެއްޗެހި އަނގަޔަށްލާ ކުއްޖެއް ނޫނޭ. އެހެންވެ ކުޅެންދޭ އެއްޗަށް ހަދާ ގޮތެއް އަހަރެން ނުބަލަމޭ. ހިނގޭވަރު ވިޔަސް ގިނަ ވަގުތު އޭނާ ކުޅެން އިންނާނީ ކުޑާ މަތީގައޭ. އެއްދުވަހަކު ފަރިޔާލު ފެންވަރުވަން ގެންދަންވެގެން އޭނާގެ އަތުގަ ހިފި ވަގުތު އަހަރެން ނުދޭ އެއްޗެއް އޭނާގެ އަތުގަ އޮތްކަން ފާހަގަ ކުރެވުނެ. އަހަރެން ބެލިއިރު އޭނާގެ އަތުގަ އޮތީ ފަންވަތުން ވިޔެފައިވި ބައްޓެކޭ. އެއީ ރަށްފުށުގަ އެޒަމާނުގަ ފަނުން ހަ އަރިއަށް ވިޔާ ހަތަރެސްކަނަށް ހަދާފަ އޮންނަ ބޯޅައެކޭ. އެއިން ބަށި ކުޅޭތީ އެ ބޯޅަޔަށް ބަށި ކިޔަނީއޭ. އެކަމަކު ފަރިޔާލު އުމުރުގެ ކުއްޖަކަށް ބައްޓެއް ނުވިޔޭނެ. ވީއިރު އެކަން ކުރީ ކާކު ހެއްޔޭ؟ އެ ވާހަކަ ވެސް ފިރިމީހާ ގާތުގަ ބުނީމޭ. ދެން ރަނގަޅީނު. އުފާވެފަ ފިރިމީހާ ބުންޏޭ. ބޮޑުވާއިރު އޭނާ އަދި ކިހާ މޮޅުވާނެ. އަހަރެމެންގެ ދަރިފުޅަކީ ﷲ އަހަރެމެންނަށް ދެއްވި ކިހާ ބޮޑު ނިޢުމަތެއް. ނިޢުމަތަށް ޝުކުރު ކުރީމަ އެ ވީއޭ. ކޮންމެހެން އެކަމާ ކަންބޮޑުވެ ހާސްވާކަށް ނުޖެހޭނެ. އެ ހުންނަނީ އަހަރެމެންގެ ބާރު ފޯރާ ކަންތައްތަކެއް ނޫން. އަހަރެން ވެސް ނިންމީ އެއީ ތެދެއް ކަމަށޭ. ކަންބޮޑުވާން ޖެހޭނީ ދަރިފުޅަށް ދެރަކަމެއް ވާނަމައޭ ހިތަށް އެރިއޭ. ދަރިފުޅުގެ ހުނަރު ލޮލުން ދެކިލުމަށްޓަކާ ފަންވަތެއް ގެނެސް ދަރިފުޅަށް ދިނީމޭ. އަޅެ ނިކަން މީގެން މޮޅު އެއްޗެއް ދަރިފުޅު ހަދާލަބަލަ. އަހަރެންނަށް އެ މޮޔަކަންތައް ވެސް ކުރެވުނޭ. އަހަރެން ދެއްކި ވާހަކަ ފަރިޔާލަށް އިވުނުހެނެއް ވެސް ހިއެއް ނުވެޔޭ. ނުވެސް ބެލިއޭ. އަހަރެންގެ ހިތަށް އެރިއޭ. އަހަންނަށްވުރެ ބޮޑު މޮޔައެއް ހުންނާނެ ހެއްޔޭ؟ ކުޑަމިނުން އަހަރެން ދައްކާ ވާހަކަ ވެސް ދަރިފުޅަކަށް ނޭނގޭނެ. އޭނާ އެހާ ކުޑައޭ. އެހިސާބުން ފަންވަތް ބާއްވާފަ އަހަރެން ދިޔައީ އެދުވަހު ކުރަން ހުރި މަސައްކަތްތައް ކުރާށޭ. އެހެން އުޅެނިކޮށް ފަރިޔާލު އައިތަން ފެނުނޭ. އަދި އަހަރެންގެ އަތަށް އެއްޗެއް ދީފަ ހެމުން ހެމުން ދުވެފަ ދިޔައޭ. އެފަހަރު ފަންވަތުން ހަދާފަ އޮތީ ދޫންޏެކޭ. އެންމެ ފަންވަތެއް ބޭނުންކޮށްފަ ވުމުން އެހާ ފުރިހަމައެއް ނޫނޭ. އެކަމަކު އެކަހަލަ ދޫންޏެއް ކުރިން އަހަރެން ނުދެކެމޭ. އެހާ ފަސޭހަ ގޮތަކަށް ދޫންޏެއްގެ ސިފަ ގެންނާކަށް ނުވެސް ވިސްނޭ. ފަރިޔާލަށް ވިސްނޭނީ ކިހިނެއް ހެއްޔޭ؟ އެއްދުވަހަކު މެންދުރު ފަހު ވަރަށް އަވަދިނެތި ގޭގަ އަހަރެން އުޅެނިކޮށް، ފައިދަށުން ބިންގަނޑު ދެމިގަންނަ ކަހަލަ ހަބަރެއް ހިފައިގެން ރައްޓެއްސަކު އައޭ. މިހާރު ގޭގަ ހުރި ދޯންޏަކަށް އަރައިގެން އުޅެނިކޮށް ޖަމީލު ވެއްޓި ވަރަށް އަނިޔާވެގެން އެބައުޅޭ. އެކުވެރިޔާ ބުންޏޭ. މިހާރު އެބަ ގެންދޭ ޝަރީފުބެ ގާތަށް. ދެފަޔަށް ބާރުލާފާ އަހަންނަށް ދުއްވައިގަނެވުނެ. އުނދުންމަތީގަ ހުރި ގަރުދިޔަ ތެއްޔާ ގޭގައި އިން ފަރިޔާލު މަތިން ކުޑަކޮށްވެސް ހަނދާނެއް ނެތޭ. ޝަރީފުގެ ގެޔަށް އަހަރެން ވަނީވެސް ދުވެފައޭ. ޖަމީލަށް ވަރަށް އަނިޔާވިކަމަށް ޚަބަރު ލިބުނު ނަމަވެސް، ނިއްކުރި ފަޅައިގެން ދިޔުން ފިޔަވާ އެއްވެސް އަނިޔާއެއް ޖަމީލަކަށް ނުވޭ. ބޭސްއަޅައިގެން ޖަމީލު ގޮވައިގެން އަހަންނަށް އާދެވުނުއިރު އިރުއޮއްސުނުތާ އިރުކޮޅެއް ވެއްޖެ. މަގޭ ދަރި! ކުއްލިއަކަށް ފަރިޔާލުމަތިން ހަނދާންވެގެން އަހަންނަށް ބުނެވުނެ. ދުވެފާ ގޭތެރެއަށް ވަންއިރު އަހަންނަށް ފެނުނީ އަޖާބެއްކަހަލަ މަންޒަރެކޭ. އަހަރެން ދިޔައީ ފަރިޔާލު ފެންނުވަރުވައޭ. އެކަމަކު އޭނާ އިނީ ފެންވަރުވާ ރީތިކޮށްފައޭ. ލައިގެން ހުރި ހެދުން ބަދަލެއް ނުވޭ. މެދުގޭތެރޭގަ ހުންނަ ރޯނުފުރި އެނދުގަ އިށީނދެލައިގެން އިންއިރު، ކަންބޮޑުވުމުގެ އެއްވެސް ނިޝާނެއް އެމޫނަކުން ފެންނާކަށް ނެތޭ. އެއީ ކިތަންމެ އުފާވާ ކަހަލަ މަންޒަރެއް ނަމަވެސް، އަހަރެންގެ ހިތަށް ބިރުވެރިކަން ވަނޭ. އަތްފައި ފިނިވާގޮތްވިއޭ. ނުފެންނަ މަޚްލޫގަކާ އެކުގަ އެއް ފުރާޅެއް ހިއްސާކުރެވޭކަން ކަށަވަރުވުމަކީ އުނދަގުލެއް ނުފޯރިޔަސް ނުތަނަވަސްވި ކަމެކޭ. އޭގެ އިތުރަށް އަހަރެންގެ ދަރިއަކާ އެ މަޚްލޫގަކާ ދެމެދުގަ އޮންނަ ގުޅުން ބޮޑުވަމުންދާ މަންޒަރަކީ ލޮލަށް ފަސޭހަ މަންޒަރެއް ނޫނޭ. ދެން ދުއްވައިގަނެވުނީ އުނދުންމަތީގަ ހުރި ތެއްޔާ ދިމާއަށޭ. ވަކި ވަރަކަށް ކެކުނު ފަހުން އުނދުން ހުރީ ނިވިފައޭ. ނުވަތަ ނިއްވާލާފާ ބާއޭ؟ އެ ހުރިހާ ހެޔޮކަމެއް އެ ކޮށްދެނީ ކީއްވެގެން ބާއޭ؟ ކުރިން އަމިއްލައަށް އުނދޯލި ހެއްލެނީ ދުވާލުއޭ. ފަހުން ދަންވަރުވެސް އުނދޯލި ހެއްލޭތަން ފެނޭ. ރަށުގެ އަޑުމަޑު މާހައުލުގަ އުނދޯލި ހެއްލޭ އަޑު ވަރަށް ސާފުކޮށް އަހަންނަށް އިވޭ. ފިރިމީހާޔާ ދެމީހުން ތެދުވެ ކުޑަދޮރުން ބަލަން ވެސް ތިބެމޭ. ހީވާ ކަހަލައޭ. ފަރިޔާލު ނުކުންނާނެ ގަޑިވަޅަކަށް އޭނާ އިންތިޒާރު ކުރަނީއޭ. ހުރިހާ ދޮރުތަކެއް ލައްޕާ ތަޅުލިޔަސް އެތެރެއަށް ވަދެވޭ ކަހަލަ މަޚްލޫގެއް ބޭރުގަ އިންތިޒާރު ކުރާ ސަބަބެއް އަހަރެމެންނަކަށް ނުވިސްނުނޭ. ފަންޑިތަ ހަދާ މީހެއް ގާތަށް ދާންވީނު. އެންމެ ފަހުން ފިރިމީހާޔާ މަޝްވަރާ ކުރީމޭ. މަވެސް އެބަ ހިތަށް އަރާ، އަޒީޒު ބުންޏޭ. އެކަމަކު އަހަރެމެންނަށް ގޯނާއެއް ނުކުރާ ތަނުގަ ފަސޭހަތަކެއް ކޮށްދީދީ ހުއްޓާތަ ފަންޑިތަ ހަދަންވީ؟ އާއިލާގެ އެކަކަށްވެސް ދެރައެއް ލިބޭކަށް އަހަރެން ބޭނުމެއް ނުވޭ. އެހެންވެ ކެތްކޮށްލައިގެން ހުރީއޭ. ބޮޑުވަމުން އައިއިރު އިންސާނަކާ ތަފާތު އެއްވެސް ސިފައެއް ޖިސްމާނީ ގޮތަކުން ފަރިޔާލު ގަޔަކު ނެތޭ. އެކަމަށް ޝުކުރުކޮށްލައިގެން ހުއްޓާ އެހެން މީހުންގެ ލޮލުގަ ކަމެއް އަޅައިގަތޭ. އޭނާ ކިޔަވަންދާ އެދުރު ދައިތަގެ ގެއިންނޭ. އޭރު ފަރިޔާލު އުމުރުގެ ކުދިން ކިޔަވަން ގެންގުޅެނީ ފޮތެއް ނޫނޭ. ފިލައެކޭ. އޭގަ ޗޯކުން ލިޔެފާ އަލުން ފޮހެލަނީއޭ. ސައިޒުން އެ ފިލާ ބޮޑުނޫނަސް ފިލާގަ ކަންކަނާ ދާރަވެސް ހުރޭ. އެދުވަހު ކިޔަވަން ތިބެފާ ކޮންމެވެސް ކުއްޖަކު އެ ފިލައިން ފަރިޔާލުގެ ބޮލުގަ ޖެހީއޭ. އެކަން ކުރީ ތަންކޮޅެއް ބޮޑު ކުއްޖެކޭ. ޖެހިލެއް ބާރުކަމާ ޖެހުނު ގޮތުން ފަރިޔާލަށް ވަރަށް އަނިޔާވާނެ ކަމަށް އެދުރު ދައިތަ ހީކުރިއޭ. އެހެންނަމަވެސް ފަރިޔާލު ގާތަށް އައީ ހިންޏޭ. ބޯފަޅައިގެން ނުދިޔަތާގަ ދުޅައެއް ވެސް ނުވިއޭ. ދަރިފުޅަށް އަނިޔާ ނުވީތީ އަހަރެން އުފާވިއޭ. އެދުރު ދައިތަ ގަތީ ބިރޭ. ރަށުތެރެއަށް އެ ވާހަކަ ފެތުރުނޭ. ބައެއް މީހުން ގަބޫލެއް ނުކުރިއޭ. ގަބޫލުކުރި މީހުންގެ ތެރޭގަ މުދިންބެ ހިމެނޭ. މުދިންބެއަކީ ދޭތެރެ ދޭތެރެއިން ގެޔަށް އަންނަ ޒަމާންވީ އެކުވެރިއެކޭ. އޭނާ ގެޔަށް އައިސް އޭނާގެ ދެލޮލުން ފަރިޔާލުގެ ބޯ ބެލިއޭ. އެއަށްފަހު އަޒީޒާއި އަހަރެން ބައިންދައިގެން މަޝްވަރާ ކުރިއޭ. ބައެއް ކުދިން ތިބޭލެއް ލޯބިކަމުން ޖިންނި ޝައިޠާނުން ކުދިންނާ އަވަލަވާ. މުދިންބެ ކިޔާދިނޭ. މިރަށުގަ މީގެ ކުރިންވެސް އެބަހުރި އެކަހަލަ ކަންތައްތައް ހިނގާފަ. ކުރީބައިގެ ކަމެއްކޮށްގެން ކުއްޖާ ސަލާމަތް ނުކޮށްފިއްޔާ ފަހުން ދެން ކުރެވޭނެ އެހެން ކަމެއް ނޯވޭ. ފަރިޔާލު ކުޅެން އިންނައިރު އާދަޔާ ޚިލާފު ކަމެއް ފާހަގަ ކުރެވޭތަ؟ އަޒީޒު ބަލާލީ އަހަންނަށޭ. ދަނޑިވަޅުގެ ބޭނުން އަހަރެން ހިފީމޭ. އުހު، އަހަރެން ހެދީ ދޮގެކޭ. އެއްވެސް ކަމެއް ފާހަގައެއް ނުކުރެވޭ. މަށަށް ހީވަނީ އެ ފިލައިން ޖެހުނު ގޮތުން ފަރިޔާލަށް އަނިޔާ ނުވީހެން. ބައެއްފަހަރު ފުރާޅުމަތިން ވެއްޓިފާވެސް މީހުންނަށް އަނިޔާ ނުވެ ހުރެއެއްނު. މުދިންބެއަށް ހީވަނީ ފަރިޔާލަކީ އާދައިގެ ކުއްޖެއް ނޫންހެން. މުދިންބެ ބުންޏޭ. މަގޭ ހިތެއް ނުބުނޭ ފަރިޔާލަށް ދެރަގޮތެއް ހަދާނެއެކޭވެސް. އެކުއްޖާއަކީ ކަލޭމެން ދެމަފިރިންނަށް ދެއްވި ނަސީބެއް. އެކަމަކު އަޅެ އެއްދުވަހަކު އޭނަ ގައިގަ އިލޮށިފަތިން ނިކަން ޖަހާބަލަ އަނިޔާވޭތޯ. އަހަންނަކީ ދުވަހަކުވެސް ދަރިންނަށް އަނިޔާ ކުރި މީހެއް ނޫނޭ. އަނިޔާ ކުރާކަށް ނުވެސް ވިސްނަމޭ. އެކަމަކު މުދިންބެ އެހެން ބުނި ދުވަހުގެ ފަހުން އުނދޯލި ހެއްލުން ހުއްޓުނެ. ދެން ފެންނަން ފެށީ އުނދޯލި ހޫރިގަންނަ ތަނެ. އެއްޗެހި ހިއްކަން އަޅާފަ ހުއްޓާ ކުއްލިއަކަށް ރޯނު ކަނޑައިގެން ހިނގައިދާނެ. ކުރިން ވެސް ރޯނު ކަނޑައިގެން ދޭ. އެކަމަކު އެހާ އަވަސްއަވަހަކަށް ނުދޭ. ހިއްކަން އަޅާފަ ހުންނަ އެއްޗެހީގަ ވާލުގެ ނަޖިސް ނުވަތަ އެކަހަލަ އެއްޗެއް ހުރެދާނެ. ވާލެއް އެކަހަލަ ކަމެއް ކޮށްފާނެކަން އަހަންނަށް ވެސް އެނގޭ. އެކަމަކު ހަމައެކަނި އަހަރެންގެ ހެދުން ވާލަށް ވަކިވަނީ ކިހިނެއް ހެއްޔޭ؟ ކުއްލިއަކަށް ދޮރު ނިކަން ބާރަށް ޖެހިދާނެ. ވަޔާ ނުޖެހޭނެއެކޭ ނޫނޭ. އެކަމަކު ކުރިން އެކަން ފާހަގަކުރެވިފައެއް ނެތޭ. އަހަންނަށް ލަފާކުރެވުނު ގޮތުގަ އެ ހުރިހާ ކަމަކީ ވެސް ފަރިޔާލަށް އަނިޔާ ނުކުރުމަށް އަހަންނަށް ދޭ އިންޒާރުތަކެކޭ. އަހަރެން އަޅާނުލުމުން އެކަންތައް ފަހުން ހުއްޓުނެ. ދަރިންނަށް ރައްކާތެރިކަން ލިބުމަކީ މައިން އަބަދުވެސް އެދޭ ކަމެކޭ. ފަރިޔާލު ބޮޑުވަމުން އައިއިރު ލިބެމުންދިޔަ ރައްކާތެރިކަން ވެސް އައީ ބޮޑުވަމުންނޭ. ފާރުމައްޗަށް އަރައިގެން ފަރިޔާލު އުޅެނިކޮށް، ޖެހިގެން ހުރި ގޭގެ ގާފުންޏަކަށް ފަރިޔާލު ވެއްޓުނު ދުވަހުވެސް އޭނައަކަށް އެއްވެސް ކަމެއް ނުވޭ. މުޅި ރަށަށް ރޯގާއެއް ނުވަތަ ބައްޔެއް ފެތުރިގެން އުޅުނަސް ފަރިޔާލަކަށް ނުޖެހޭ. ފަރިޔާލާ ޖިންނިއެއް އަވަލަވައިގެން އުޅުނު ކަމުގަ ވިޔަސް، އެ ޖިންނީގެ ސަބަބުން ފަރިޔާލަށް ދެރައެއް ނުލިބޭ. އެހެން ކުދިންނެކޭ އެއްފަދައިން ބޮޑުވާވަރަކަށް ފަރިޔާލުވެސް ކުޅުމާ ދުރުވާން ފެށިއޭ. ރައްޓެހި ކުދިން ހޯދާ އެކުދިންނާ އެކުގަ ސަކަރާތް ޖަހާ އުޅެން ފެށިއޭ. އެކަމަކު އެއްވެސް ކުއްޖަކު މާ ގިނަ ދުވަހަކު އެއްކޮށެއް ނޫޅޭ. ކޮންމެވެސް ކަމަކާ ދެކުދިން ތޮޅިގެން ރުޅިވޭ. އެވަނީ ކިހިނެއްކަން އަހަންނަށް އެނގޭ. ފަރިޔާލުގެ ހުންނަން ޖެހެނީ އެންމެ އެކުވެރިއެކޭ. ނުފެންނަ އެކުވެރިޔާއޭ. އެހެން ކުދިންނާ އެކުގަ ފަރިޔާލު އުޅުމަކީ ނުފެންނަ އެކުވެރިޔާ ގަޔާވާ ކަމެއް ނޫނޭ. ގޭގަ އުޅޭ ގިނަ ވަގުތު ފަރިޔާލު އިންނަނީ އުނދޯލީގަ. އެހެން އިނދެގެން ބައެއްފަހަރު ބޯޖަހާތަން ފެނޭ. ފަރިޔާލު ވާހަކައެއް ނުދައްކައޭ. އަހަރެންގެ ދަރިފުޅު ގާތުގަ އުޅެނީ އަންހެން އެކުވެރިއެއް ހެއްޔޭ؟ ފިރިހެން ލޯބިވެރިއެއް ހެއްޔޭ؟ ބުނާ އެއްޗެހި އެނގޭވަރުވުމުން ދަރިފުޅު ގާތުން އެއްޗެއް އޮޅުންފިލާތޯ އަހަރެން މަސައްކަތް ކުރީމޭ. ދަރިފުޅު ކާކާއެކު އުނދޯލި ހެއްލަން އިންނަނީ؟ އަހަރެން އަހަމޭ. ފަރިޔާލު ގާތަށް އަންނަނީ ހިންޏޭ. ހީވަނީ އެ ވާހަކަ ދައްކަން ފަރިޔާލު ބޭނުން ނުވަނީ ހެންނޭ. އެއްރޭ ދަންވަރު އަހަންނަށް ހޭލެވުނުއިރު ފަރިޔާލު އެނދަކު ނެތޭ. އޭރު އުނދޯލި ހެއްލޭ އަޑު އިވޭ. އަހަންނަށް ފެނުނީ ފަރިޔާލު އެކަނި މާއެކަނި އުނދޯލީގަ އިންދޭ. އުނދޯލި ނަގަން ނިންމީ އެހިސާބުންނޭ. އެހެންނަމަވެސް އުނދޯލި ކަނޑާލަން އުޅުނު ދުވަހު ވަރަށް ބިރުވެރި މަންޒަރެއް ދެކެން ޖެހުނޭ. ވަޅި ހިފައިގެން އަހަރެން އުނދޯލި ކައިރިއަށް ދިޔައިރު އެތާކު އެކަކުވެސް ނެތޭ. ވަލުގަ ވަޅި ޖައްސާލި ވަގުތު އަހަންނަށް ގޮވާލި އަޑު އިވުނޭ. މަންމާ! ފަރިޔާލުގެ އަޑަށްވުރެން އެ އަޑު ތަންކޮޅެއް ހިމަހެން ހީވިއޭ. އަހަރެން ބަލާލިއިރު ދާދި ގާތުގަ ފަރިޔާލު ބަލަހައްޓައިގެން ހުއްޓޭ. ސީދާ އަހަރެންގެ ލޮލަށް އޭނާ ބަލަހައްޓައިގެން ހުރިއިރު، އެއްގޮތަކަށް ވެސް އޭނާ އެސްފިޔަ ނުޖަހާކަން އަހަންނަށް ފާހަގަވިއޭ. އުނދޯލި ނުނަގާ! އޯގާވެރިކަމާއެކު އަމުރު އެކުލެވިގެންވާ ކަހަލަ ރާގެއްގަ ފަރިޔާލު ބުންޏޭ. އުނދޯލި ބަހައްޓާފަ އަހަރެން ވަނީ ގޭތެރެއަށޭ. ވަންއިރު ފަރިޔާލު އޮތީ ނިދާފައޭ. އަހަރެން އުނދޯލި ކަނޑާލަން ދިޔައިރު އޮތްގޮތަށޭ. ގަތް ބިރުން އުނދޯލި ކައިރީގަ ފަރިޔާލު ހުރިތޯއެއް އަހަރެން ނުބަލަމޭ. އުނދޯލި ފީވެގެން ހަލާކުވުމުން އެހެން އުނދޯއްޔެއް ނޭލުވަން އަހަރެން ވަރަށް މަސައްކަތް ކުރީމޭ. ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ފަރިޔާލު ގޮސް އޭނާގެ ބައްޕަ ގާތުގަ ޝަކުވާ ކުރިއޭ. އުނދޯލި އެލުވައިދިނުމަށް އެދި އާދޭސް ކުރިއޭ. އެންމެ ފަހުން ފަރިޔާލު ބަލިވީއޭ. އެ ހާލުގަ އޮވެގެން ވެސް އޭނާ ބޭނުންވީ އުނދޯލި އެލުވުމަށޭ. އެ މަންޒަރު ބަލަން އަޒީޒަކަށް ކެތެއް ނުވިއޭ. ފަރިޔާލުގެ ބަލި ފަސޭހަވީ އުނދޯލި އެލުވާ ނިމުނު ދުވަހުއޭ. ފުރާވަރަށް އަޅައިގެން އައިއިރު، ރަށުގަ އުޅޭ އެންމެ ރީތި ކުދިންގެ ތެރޭގަ ފަރިޔާލުވެސް ގުނާލެވޭ. މަލެއްގެ ވަށައިގެން މާބުރުތައް މުގޯލި އަޅާހެން ގޭދޮށުގަ ފިރިހެނުން އެނބުރެމުން ދިޔައެ. އަތްމަތި ތަނަވަސް ރަށުގެ ގަދަރުވެރި މީހުންގެ ދަރިންނެ. ފަރިޔާލަށް ކަމުދާ ފިރިހެނަކާ ދިމާވުމުން ލޯބީގެ ގޮތުން ގުޅެން ވެސް ގުޅޭ. އެ ގުޅުމަށް ގިނަވެގެން ވާނީ ހަފްތާއެކޭ. އެހެން ވިޔަސް ފަރިޔާލު ކަންބޮޑުވެގެން އުޅޭ ތަނެއް ނުފެނޭ. މިހާރު ދަރިފުޅު ގުނަމުންދަނީ 30ގެ އަހަރުތަކެއް. އަދިވެސް ހުރީ ހުސް ހަށިބަޔަށޭ. ގެހަދާ މިހާރު އުނދޯލި އެލުވާފާ ހުންނަނީ ގޭތެރޭގަ. ކިތަންމެ ރެއަކު އުނދޯލި ހެއްލޭ އަޑު އިވިގެން އަހަރެން ނުކުމެ ބަލަމެ. އަހަންނަށް ފެންނަނީ ފަރިޔާލު އެކަނި އޮށޯވެލައިގެން އޮންނަ ތަނެއް. އުނދޯލި ހުންނާނީ މަޑުމަޑުން ހެއްލި ހެއްލިއޭ. ހެއްލާ މީހެއް ނުފެނޭ. އަމިއްލަޔަށް ހެއްލޭ އުނދޯލި.